台语罗马字白话字基础班第11课变调音，用声调做练习。白话字的变调音，台语上大优美，也是甲华语的特色真大无共，就是有变调音的系统。总是变调音也是台语白话字文法上界复杂的部分。变调音是用伫讲甲读的时，字音会亲像音乐有悬有低，爱变调。变调音也有分做固定变调音甲特殊变调音两种。固定变调音是写变读，第一声变第七声，第五声变第七声，第七声变第三声，第三声变第二声，第四声甲第八声会互变。若是字尾是用虚来做表示，第四声会变做第二声，第八声变做第三声。固定变调音，第一，台语白话字每一个字音单独发音拢是本调音，也就是原音。每一个字也拢爱写做本调音。敢若讲甲读爱看位置，伫倒位的声音来变调变音。第二，既若有两个字音以上的诗句，最后一字毋免变音以外，其他的字音讲甲读拢爱改变调音，亲像电脑本调音电脑，变音是电脑。农业本调音农业，变调音是农业。花草本调音花草，变调音花草。食饭本调音食饭，变调音食饭。第三，既若一句话有三个以上的连结词，无论是四字、五字等等，除了最后一字毋免变音以外，其他每一个字音伫讲甲读拢爱改变伊的调音，亲像手机仔本调音手机仔，变调音手机仔。无线电本调音无线电，变调音无线电。枵鬼囡仔本调音枵鬼囡仔，变调音枵鬼囡仔。厝边头尾本调音厝边头尾，变调音厝边头尾。536本调音536，变调音536。蔡英文总统本调音蔡英文总统，变调音蔡英文总统。第五声变做第七声，
民雄，本调音民雄，变调音民雄。回答，本调音回答，变调音回答。文化，本调音文化，变调音文化。阻碍，本调音阻碍，变调音阻碍。成困，本调音成困，变调音成困。磕头，本调音磕头，变调音磕头。游览车，本调音游览车，变调音游览车。蚵仔，本调音蚵仔，变调音蚵仔。华丽，本调音华丽，变调音华丽。桥梁，本调音桥梁，变调音桥梁。扶持，本调音扶持，变调音扶持。伦理，本调音伦理，变调音伦理。轻快，本调音轻快，变调音轻快。文聊仔，本调音文聊仔，变调音文聊仔。期待，本调音期待，变调音期待。台湾，本调音台湾，变调音台湾。桃仔，本调音桃仔，变调音桃仔。求情，本调音求情，变调音求情。挥手，本调音挥手，变调音挥手。罗环，本调音罗环，变调音罗环。麻鱼，本调音麻鱼，变调音麻鱼。投球，本调音投球，变调音投球。麻糍，本调音麻糍，变调音麻糍。南投，本调音南投，变调音南投。强盛，本调音强盛，变调音强盛。荣耀，本调音荣耀，变调音荣耀。壮歌，本调音壮歌，变调音壮歌。悬大，本调音悬大，变调音悬大。盲人，本调音盲人，变调音盲人。明白，本调音明白，变调音明白。长底，本调音长底，变调音长底。红龜粿，本調音紅龜粿，變調音紅龜粿。難題，
本调音难题，变调音难题。而且，本调音而且，变调音而且。榴莲，本调音榴莲，变调音榴莲。描写，本调音描写，变调音描写。侨民，本调音侨民，变调音侨民。侨宜，本调音侨宜，变调音侨宜。油葱酥，本调音油葱酥，变调音油葱酥。除艺，本调音除艺，变调音除艺。群众，本调音群众，变调音群众。盘旋，本调音盘旋，变调音盘旋。写台文，讲台语，请继续打拼，努力。